시청자 여러분 안녕하십니까? KBC 건강클리닉의 신철호입니다. 오늘 KBC 건강클리닉에서는 코골이와 수면호흡장애에 대해서 자세하게 상담해 드리겠습니다. 내 얘기인데? 하신 분들 굉장히 많으시겠죠? 결코 남의 얘기가 아니실 겁니다. 깊은 밤에 탱크 소리로 단잠 자는 가족들에게 폐해를 얼마나 끼치십니까? 많은 분들이 포유동물은 코골이가 생리학적 현상이다 이렇게 알고 계시겠습니다만은 엄연한 큰 질병이라고 합니다. 우리 모두 잘 알고 제대로 숙면을 취해서 상쾌한 정신에너지 충전하면 좋겠습니다. 광주기독병원 이비인후과 전문의 박병철 과장님 잘해주셨습니다. 과장님 반갑습니다. 네, 반갑습니다. 오늘 코골이, 수면호흡장애 오늘 설명 좀 잘해주셔야 되겠습니다. 우리가 보통 이제 3분의 1 정도 잠을 잔다 그러지 않겠습니까? 맞습니다. 숙면을 잘 취한다는 것이 정말 중요한 일일 것 같은데 수면의 기능이라든지 수면에 대해서 먼저 알고 싶습니다. 네, 맞습니다. 우리가 잠을 잔다는 것은 단순하게 피로를 회복하는 기능 외에 말씀하신 것처럼 굉장히 많은 기능이 있습니다. 영상을 보면서 말씀을 드리도록 하겠습니다. 네네. 일단 그 수면의 기능은요, 우리가 이제 뇌의 발육을 담당하게 됩니다. 그리고 기억을 오랫동안 남게 하는 기능이 있습니다. 또한 그 정신적이나 육체적 우리가 피로를 회복하는 기능도 있습니다. 중요한 것은 또 중요한 호르몬들이 많이 분비되는데요. 네. 청소년들이라든지 소아들은 자면서 이게 성장 호르몬 분비가 되기 때문에 충분한 숙면을 취하는 게 성장 발육에 굉장히 중요합니다. 네. 그리고 또 면역 기능의 회복에도 담당하고요. 그 생존에 매우 중요한 그 일부 단백질들의 합성과 분해를 담당하게 됩니다. 네. 그래서 우리가 잠을 충분히 못 잔다는 것은 단순히 문제가 되는 게 아니라 건강을 해친다는 말로 해석할 수 있겠습니다. 그러니까 세계보건기구에서는 잠을 자지 못하는 불면증이 암의 원인이 될 수 있다. 이런 맞습니다. 네. 제가 뒤에 또 말씀드릴 겁니다. 그렇게 되겠군요. 그 정도. 그래서 어떤 분들은 이제 선잠을 잤다. 또 늦게 잤더니 잠이 잘 오지 않는다. 깊은 잠을 푹 자고 났더니 몸이 개운하다. 이런 말씀들 하지 않습니까? 그렇게 본다면은 잠의 단계라든지 잠의 종류도 여러 가지가 있을 것 같은데 맞습니다. 소개 좀 해주십시오. 네, 그 화면을 보면서 말씀을 드리도록 하겠습니다. 일단 그 수면의 단계는 두 가지 단계로 나눌 수가 있습니다. 첫 번째 단계가 비렘 수면 단계인데요. 그 비렘 수면은 전체 수면의 약 75%에서 80%를 차지합니다. 예, 비렘 수면도 세 개의 단계로 나눌 수 있거든요. 예, 1단계가 바로 이게 선잠, 우리가 옅은 잠이라고 부르죠. 그래서 주변에서 말을 하면 우리가 무슨 말인지 다 듣게 되고요. 쉽게 깨는 수면의 단계입니다. 그리고 이제 비렘 수면의 2단계가 바로 진짜 이때부터가 잠입니다. 그래서 규칙적인 호흡이 나타나게 되고요. 그 3단계인 그 비렘 수면의 단계는 굉장히 깊은 잠입니다. 그래서 뇌파를 보면 우리가 서파가 보인다고 해서 서파 수면이라고 부르기도 하고요. 에너지의 축적과 성장 호르몬 분비가 이때 나타나게 됩니다. 다음은 렘 수면이 있습니다. 이 렘 수면은 전체 수면의 약 20 내지 25%를 차지하는데요. 이때 그 눈동자의 빠른 움직임이 나타나게 되고 이때 우리가 꿈을 꾸게 됩니다. 레피드 아이 무브먼트를 합해서 맞습니다. 원장님 유식하시네요. 예, 그렇군요. 저 때는 꿈을 꾸는. 네, 맞습니다. 저런 두 단계로 나눌 수 있다. 그런 말씀 해주셨는데 좀 더 구체적으로 어떤 현상들이 아까 빚어지는지 좀 알려주시면 좋겠습니다. 일단은 그 우리가 비렘 수면의 특징에 대해서 먼저 말씀을 드리도록 하겠습니다. 우리가 이제 비렘 수면 때는 우리 몸에서 나타나는 반응이 있습니다. 먼저 비렘이라는 것은 렘이 아니다 그 말입니까? 네, 맞습니다. 눈동자가 빠르게 나타나지 않는 말이죠. 단계. 예, 맞습니다. 그래서 이때는 우리 몸에서 혈압이라든지 심장 박동수가 감소가 되고요. 호흡이 느리고 규칙적입니다. 아주 깊은 잠을 자기 때문이군요. 네, 맞습니다. 그리고 이제 그 렘 수면에 비해서 우리가 정신 활동은 감소됩니다. 그리고 이제 체온 조절 및 보존에 관여하게 되는데요. 한마디로 비렘 수면은 육체가 쉬는 수면의 단계라고 생각하시면 됩니다. 그래서 고갈된 에너지와 근골격계의 피로를 회복하는 수면의 단계라고 생각하시면 됩니다. 깊이 자면서 육신의 피로를 싹 말끔히 씻어낸다. 맞습니다. 그렇게 보면 되겠군요. 그리고 이제 렘 수면에 대해서 말씀을 드리겠습니다. 우리가 이제 렘 수면 때는요, 근육이 마비됩니다. 근데 이게 원장님이 말씀하신 것처럼 눈동자의 움직임이 빨리 움직이는 단계이기 때문에 눈의 움직임이라든지 우리가 숨을 쉬어야 되니까 호흡근은 제외가 되겠습니다. 우리가 예를 들어서 가위에 눌렸다 이런 말을 가끔씩 들읍니다. 꿈꾸다가. 꿈꾸다가. 이거는 바로 렘 수면의 단계에 있기 때문에 그런 겁니다. 그래서 렘 수면 때 우리가 이제 근육이 마비되기 때문에
일시적으로 우리가 움직일 수 없는 거죠. 네. 이때 렘수면 때 가위가 눌렸다는 말이 우리가 들을 수 있고요. 또 심장 박동과 호흡이 증가하고 불규칙적으로 나오게 됩니다. 남성들 같은 경우에는 발기가 나타나게 되고요. 비렘수면에 비해서 그 렘수면 때는 활발한 정신활동이 있어서 생생한 꿈을 꾸게 됩니다. 네. 가장 중요한 것은 렘수면은 정신활동의 어떤 피로를 회복하는 단계라고 생각하시면 되고요. 또 중요한 것은 낮에 경험한 것을 굉장히 오랫동안 기억하기 때문에 우리가 공부하는 학생들이나 수험생에게는 이 렘수면 단계에 들어가는 게 굉장히 중요합니다. 아하. 예. 그 외에 이제 뇌파 소견인데요. 네네. 이 뇌파는 이제 뒤에 말씀드릴 여러 가지 이제 수면 검사에서 이 뇌파를 보고 환자분께서 주무시는지 안 주무시는지, 네네. 또 비렘 수면에 있는지 렘 수면에 있는지, 아니면 비렘 수면과 렘 수면은 각각 구성하는 그 어느 정도 구성하는 단계가 있습니다. 그래서 네. 어느 정도 비중을 차지하고 있는지 저희가 뇌파를 보고 알 수가 있습니다. 네. 그러니까 원장님 설명을 듣고 보니까 잠은 좀 옅게 자면서 정신이 회복되는 렘수면 단계, 네. 깊게 자면서 육체가 회복되는 비렘수면 단계 이렇게 두 개로 우선 나눌 수 있다. 네네, 이런 맞습니다. 생각이 들어갑니다. 예. 근데 이제 뭐 어떤 말에 의하면은 뭐 나폴레옹 같은 경우는 좀 적게 잤고 아인슈타인은 10시간 잤다. 막 이러지 않습니까? 그래서 네, 사람마다 약간 차이가 있는 것 같습니다. 예, 그래서 예. 어느 정도나 자는 것이 가장 좋은 것인지 수면의 패턴은 있는지 좀 알고 싶습니다. 일단은 정상적인 수면의 패턴을 보시면요. 수면은 일단은 비렘 수면부터 시작을 하게 됩니다. 아, 깊은 잠부터 쭉 빠져드는군요. 아닙니다. 처음에는 옅은 잠부터, 왜냐하면 비렘 수면도 단계가 예. 있기 때문에 아하. 예, 깊은 잠은 바로 비렘 수면의 3단계에 들어가야지 네, 나타나게 됩니다. 그렇군요. 예, 근데 수면은 비렘 수면부터 시작을 하지만 비렘과 렘 수면이 90분 간격으로 약 4회 내지 6회가 반복되게 됩니다. 이걸 쉬운 말로 해석을 하면 잠자기 시작해서 90분이 지나야지만이 렘 수면에 들어갈 수 있다는 말로 해석할 수 있습니다. 아, 깊은 잠을 그러니까 예. 저희들이 생각할 때는 계속 자는 것 같지만은 깊이 빠져들었다가 다시 렘으로 왔다가 다시 득 빠졌다가 렘으로 오는 것이 네, 맞습니다. 5-6번이 반복된다는군요. 네 번에서 6번 정도가 반복하게 됩니다. 아, 예. 그렇군요. 그래서 나이에 따른 또 수면의 변화를 보시겠습니다. 일단 그 신생아 같은 경우에는 평균적으로 전체 수면 시간이 15시간에서 16시간을 자야 되고요. 비렘과 렘 수면의 그 비율이 50대 50 정도 됩니다. 근데 우리가 만 1세 돌쯤 되면은 전체 수면 시간은 12시간에서 13시간 자게 되고요. 네네. 비렘과 렘 수면의 비율은 7대 3 정도 됩니다. 근데 네. 이제 2살에서 3살 정도가 되면 우리가 이제 성인과 비슷하게 비렘과 렘 수면의 비율이 되거든요. 그래서 한 75대 25 정도 네. 이렇게 보이게 되고 성인이 되면 비렘과 렘 수면의 비율은 8대 2 정도 된다고 볼 수가 있습니다. 그리고 네. 이제 우리가 이런 얘기를 듣습니다. 그 나이가 들면 우리가 이제 초저녁 잠이 많아지고 새벽 잠이 줄어든다는 말을 듣죠. 네네. 그거는 말씀드린 것처럼 나이에 따라 우리는 수면의 패턴이 변하기 때문이라고 말씀드릴 수 있겠습니다. 네. 그리고 이제 우리가 잠을 얼마만큼 자야 되나 앞에도 말씀드렸지만 비렘 수면은 육체적 피로를 회복하는 단계이기 때문에 네. 만약 비렘 수면이 부족하게 되면 육체적이나 그런 것들이 굉장히 피곤하고 쉽게 지치게 됩니다. 그리고 이제 렘 수면이 부족하게 되면 굉장히 금방 흥분되고 신경질적인 반응이 생깁니다. 왜냐하면 정신적인 피로가 회복되지 않았기 때문이죠. 네. 그래서 우리가 그 일반적으로 코골이라든지 수면 무호흡 같은 수면 호흡 장애 있으면 깊은 잠이나 렘 수면에 우리가 들어가지 못하므로 충분히 잤음에도 불구하고 항상 피곤하고 정신이 아하. 막지 않는 상태가 됩니다. 그렇군요. 네. 그래서 일반적인 성인의 잠에 필요한 시간은 보통 우리가 7시간에서 8시간 자는 게 좋습니다. 왜냐하면 앞에도 말씀드렸듯이 우리가 잠자기 시작해서 90분이 지나야지 렘 수면에 들어갈 수 있고 하룻밤 자는 동안에 4회에서 6회 정도의 렘 수면이 나타나기 때문에 네. 우리가 7시간에서 8시간 자는 게 좋습니다. 네. 네. 근데 이제 우리 고등학생들 보면은 원장님 설명 듣고 보니까 충분하게 잠을 자줘야 공부도 잘할 수 있을 것 네, 같습니다. 맞습니다. 기억도 잘 정리가 네, 되고. 맞습니다. 예. 근데 뭐 사당 오락 해가지고 잠을 너무 적게 자고 하는 것은 오히려 학습에도 지장이 있고 건강에도 맞습니다. 충분히 잠을 자고 깨어 있을 때 집중력 있게 맑은 공부하는 정신으로 네, 제대로. 맞습니다. 그게 아하. 더 도움이 됩니다. 원장님도 그렇게 공부하셨습니까? 네. 그래서 공부를 잘하셨군요. 네. 그래서 이제 오늘 주제가 코골이 아니겠습니까? 네네네. 근데 보통 저희들이 생각할 때도 저도 코를 좀 곱니다만은 네네네. 이게 뭐 당연히 뭐 그럴 수 있겠지라고 생각하는데 네네. 알고 보면은 상당히 심각한 질병이라고 들었습니다. 네네네. 왜 코를 고게 되는지 거기서부터 알고 싶습니다. 네, 동영상을 보면서 말씀을 드리도록 하겠습니다.
코골이는 잠자는 동안 한마디로 숨구멍이 충분히 열려 있지 않다는 신호라고 생각하시면 됩니다. 네. 즉 지금은 저 하얗게 공기가 잘 들어갑니다. 네, 맞습니다. 그렇지만 좁아진 숨구멍으로 우리가 숨을 쉬기 위해서 노력하는 데서 나오는 소리입니다. 이렇게 좁아진 숨구멍이 있으니까 좁아졌군요. 네, 그러면서 입천장에 있는 목젖 근처에 근육이 떨리는 소리라고 생각하시면 됩니다. 특히 완전히 이제 그 숨구멍이 막히게 되는 지금 그 동영상처럼 숨구멍이 막히게 되는 수면 무호흡 등이 있으면요. 네. 우리 뇌에서 숨 쉬는 것이 굉장히 힘들다고 판단을 하게 됩니다. 네. 그러면서 숨 쉬는 노력을 증가하기 위해서 뇌가 깨어나게 되고 다시 잠자는 과정을 이렇게 수없이 반복하게 됩니다. 네. 그러나 이 깨어있는 시간이 굉장히 짧기 때문에 보통 많은 분들은 그걸 기억하지 못하게 되는 거죠. 네. 그리고 이제 대한수면학회 보고에 의하면요. 그 40대의 40% 정도가 수면호흡장애가 있다는 말을 했고요. 네네. 50대 이상에서는 절반 이상이 수면호흡장애가 있다는 보고를 저도 했습니다. 저기에 포함이 됩니다. 네네. 그리고 특히 코 고는 사람의 10명 중에 3명은 심각한 수면 무호흡증 환자라고 보고를 했습니다. 아하, 저렇게 막혀서 공기가 못 들어가게 된다면은 네네. 공기 부족 현상. 네네네. 거기에다가 숨을 쉬기 위해서 깨니까 네네. 잠을 제대로 못 자서 피곤한 현상. 네네네. 여러 가지 맞습니다. 문제가 사실 네네네. 발생할 수 있을 것 네네네. 같군요. 그렇다고 본다면 이제 숨만, 코골이만 좀 하면 그래도 괜찮은데, 이렇게 옆에서 보실 때, 저러다가 숨이 넘어갈 것 같다. 네네네. 이런 분들 있지 않습니까? 네네네. 수면 호흡장애. 네네네. 왜 일어나는 것인지 좀 더 구체적으로 알고 싶습니다. 네. 수면호흡장애는 우리가 이제 자는 동안에 코나 입을 통해 공기 흐름이 깨어있을 때와 마찬가지로 굉장히 자유롭고 규칙적이어야 됩니다. 근데 이제 이런 정상적인 호흡의 패턴이 수면 중 방해를 받는 경우를 우리가 수면 호흡 장애라고 부를 수가 있습니다. 뭐 쉽게 말해서 예를 들어서 코골이가 있다거나 방금 전에 동영상에서 보여드렸듯이 숨길이 완전히 막혀서 무호흡이 생긴다거나 아니면 보통 숨 쉬는 거에 굉장히 줄어드는 저호흡이 있으면 그런 것들을 예로 들 수가 있겠습니다. 그 성인의 경우에 구체적 수치로 말씀드리자면 그 뒤에 자세히 말씀드릴 그 수면 다운화 검사라는 걸 하게 됩니다. 네. 이때 우리가 숨이 완전히 끊기는 무호흡과 저호흡의 숫자를 1시간당 횟수를 세게 됩니다. 그래서 그 횟수가 5회 이상으로 나타나게 되면 우리가 수면 호흡 장애가 있다고 말을 할 수가 있습니다. 네. 그래서 수면 호흡 장애를 분류를 하면요. 그 3가지로 분류를 할 수가 있는데요. 기도가 얼마나 열려 있느냐, 막혀 있느냐에 따라서 분류를 할 수가 있습니다. 네. 일단 기도가 동영상에서 보여드렸듯이 완전히 막히지는 않고 좁아져 있어서 입천장에 있는 근육이라든지 목젖 주변에 있는 근육이 떨리는 증상이 바로 코골이가 되겠습니다. 네. 우리가 단순 코골이라 부르죠. 그리고 완전히 막혀가지고 우리가 숨을 멈추게 되는 것을 무호흡, 또 보통 숨 쉬는 거에 50% 이상이 줄어드는 것을 저호흡. 그래서 이거를 수면 무호흡증이라고 부르게 되고요. 그 외에 우리가 이제 보통 1시간당 무호흡과 저호흡의 숫자를 세서 5회 미만으로 정상으로 나오지만 상기도의 저항이 굉장히 증가되어 있는 경우를 상기도 저항 증후군 이렇게 부르게 됩니다. 네. 이런 환자들은 비만한 환자보다는 굉장히 슬렌더한 환자라든지 아니면 젊은 여성에서 많이 나타나게 됩니다. 그렇군요. 네. 근데 이제 보통 중요한 것이 저도 그런 생각을 했거든요. 뭐 코골이란 것은 당연히 누구나 있을 수 있는 것이고 뭐 호흡 장애 이런 것은 본인이 좀 모를 수도 있기 때문에 뭐 포유동물에게 있어서 습관이다. 그렇게 해서 뭐 그냥 넘어가는 경우가 대부분인 것 같은데 이것이 꼭 치료해야 될 질환이라고 하니까요. 그런 당위성이라든지 좀 알고 싶습니다. 굉장히 좋은 질문 하셨습니다. 왜냐하면 수면 호흡 장애는 단순히 사회생활에 지장이 주기 때문에 우리가 치료해야 될 병은 아닙니다. 여기 있는 그 영상처럼요. 수면 중 그 호흡 장애 지속은 우리가 수면 시 혈중 산소 농도를 낮추는 원인으로 작용하게 돼서 심장 박동수라든지 혈압에 영향을 주게 됩니다. 특히 심장 질환이나 폐 질환을 악화시켜서 고혈압의 위험도는 3배, 그리고 뇌졸중이라든지 심장병의 위험도는 약 8%를 증가시킨다는 보고들이 있습니다. 그래서 영상처럼 우리가 수면 무호흡증이 생기게 되면 심장이라든지 어떤 뇌졸중을 일으킬 수 있는 굉장히 2차적 합병증을 일으킬 수 있는 거죠. 그 다음에 이 영상은 그 만성 성인병에 있는 사람들의 그 수면 호흡장애 비율을 나타낸 사진입니다. 간단하게 말씀드려서 우리가 2차성 고혈압이 있거나 비만한 사람들은 약 80% 정도가
수면호흡장애를 동반하고 있습니다. 네. 그 외에 당뇨가 있는 사람들도 거의 60%에 가깝게 수면호흡장애를 우리가 동반하고 있습니다. 이렇게 수면호흡장애는 단순하게 우리가 피곤하다거나 일상생활인데 지장이 있는 것뿐만 아니라 고혈압이라든지 네네. 아니면 심장질환, 당뇨병, 뇌졸중 여러 가지 2차적 합병증을 일으킬 수 있으므로 반드시 치료를 해야 됩니다. 이거는 그 2002년도에 그 왼쪽의 그림을 보시면요. 유럽에서 환자 444명을 상대로 우리가 10년간 생존율을 조사한 연구입니다. 이때 보면 수면호흡장애를 치료를 받지 않으면 10년 생존율이 굉장히 떨어진다는 보고를 하였습니다. 네. 여기는 나와 있지 않지만 그 외에도 2011년도에 그 캘리포니아 의대에서 300명의 60대 노인을 그 연구를 했는데요. 네네. 수면 무호흡증이 인지장애의 위험도가 72%, 또 치매의 위험성은 2배나 높게 나왔습니다. 그 외에도 원장님이 말씀하신 것처럼 그 미국 위스콘신 대학에서 연구를 했는데요. 굉장히 오랫동안 22년간 추적 관찰을 했습니다. 그랬는데 수면호흡장애가 있는 사람들이 그렇지 않는 사람에 비해서 암 발생률이 5배나 높았습니다. 네. 오른쪽에 있는 그림처럼 우리가 코골이나 수면무호흡증이나 이런 수면호흡장애는 단순히 빙산의 일각일 뿐입니다. 그 외에 우리가 고혈압이라든지 심장질환, 당뇨, 뇌졸중, 여러 가지 2차 질환 네네. 이런 것을 일으킬 수 있으므로 반드시 치료할 병이라고 우리가 인식을 해야겠습니다. 그렇게 되겠군요. 네. 그러니까 이제 그 졸림 증상이라든지 단순한 그런 것이 문제가 아니고 네. 뇌졸중이라든지 심혈관계 질환까지 네, 맞습니다. 일으킬 수 있다는 것이죠. 네네. 그런데 이제 다른 것들은 좀 이해가 됩니다만 그러면 당뇨가 있는 사람이 코를 많이 골게 된다는 것입니까? 아니면 코를 골기 때문에 당뇨나 고혈압이 발생할 수 있다는 것입니까? 수면호흡장애가 있으니까 당뇨의 발생률이 높아지는 거죠. 아하, 그 연결고리가 좀 이해가 있습니다. 뒤에 말씀을 드리도록 하겠습니다. 그렇게 되겠군요. 예, 예. 예. 그러니까 지속이 되면은 합병증이 많이 발생할 수 있다. 네, 맞습니다. 그렇게 되겠군요. 예, 예. 네. 시청자 궁금하신 질문이 있습니다. 네. 37세 남성이신데요. 낮에는 숨을 잘 쉬고 있는데 왜 밤에만 기도가 막히는지 궁금합니다. 질문 주셨습니다. 네. 여러 가지 이유가 있습니다. 우리가 이제 자는 동안에 우리가 몸을 이루는 근육 긴장도가 떨어지게 된다는 것은 정설로 알고 있습니다. 근데 이제 공개 이동 통로인 기도는 우리가 근육과 지방으로 구성되어 있거든요. 이 기도를 유지하는 근육 또한 우리가 수면 중에는 긴장도가 떨어지게 됩니다. 그러면서 기도의 내경이 좁아진다는 것은 모두 다 아는 사실입니다. 예를 들어서 우리가 혀의 두께가 크다거나 아니면 정상보다 목젖의 길이가 길게 되면은 우리가 등을 대고 똑바로 누운 상태에서는 중력의 영향으로서 우리가 기도가 더 좁아지게 됩니다. 그래서 이런 것들이 공기가 원활하게 이동한 것이 어려워지죠. 예를 들어서 체내 지방량이 많은 경우 우리가 쉽게 말해서 살이 쪄 있는 분들도 우리가 기관지, 기도 주변에 살이 찌기 때문에 네. 기도 내경이 좁아져서 낮에는 괜찮지만 우리가 누우면 기도가 좁아진다는 걸 느끼게 됩니다. 그렇군요. 네. 시청자 여러분들께서도 건강에 관한 궁금증이 있으시면은 광주방송 홈페이지 건강클리닉 게시판에 글을 남겨주십시오. 선정해서 방송을 통해 답변해 드리겠습니다. 코골이와 수면호흡장애를 주제로 광주기독병원 이비인후과 전문의 박병철 과장님을 모시고 상담해드리고 있습니다. 이제 진단을 좀 잘해야 될 것 같습니다. 주변 가족들에게 좀 잘 여쭤봐야 될 것인가 궁금한데요. 네. 예, 어떻게 합니까? 말씀하신 것처럼 진단이 굉장히 중요한데요. 네네. 그 수면호흡장애는 단순히 코 고는 증상만으로는 진단하기 어렵습니다. 네. 그래서 이제 그 환자의 병력 조사에부터 우리가 이제 비광과 구강 내 조사, 또 굴절 내시경을 통해서 우리가 협착 부위를 우리가 찾아내고요. 네네. 그다음에 두부 방사능 촬영을 해가지고 골 조직과 우리가 근육에 관계된 어떤 연 조직과의 어떤 상호 관계를 파악하고, 네네. 또 가장 중요한 수면 다원화 검사와 수면 내시경으로 우리가 검사를 할 수가 있습니다. 네. 일단은 화면을 보시면서 말씀을 드리겠습니다. 우선 우리가 숨 쉬는 길은 하나입니다. 우리가 코를 통해서 공기를 흡입하고 나서 우리가 영구개가 있는 구강을 지나게 됩니다. 그리고 네. 이게 혀뿌리인 설기저부를 지나서 성대가 있는 후두로 지나서 기관지로 들어가게 되죠. 네. 근데 이제 성인의 같은 경우에는 소아에 비해서 굉장히 숨 쉬는 길이 깁니다. 근데 이제 보통 이렇게 말씀드린 것처럼 한 군데만 좁아져 있는 게 아니라 두 군데 이상의 부위가 협착이 되는 경우가 굉장히 많습니다. 그래서 네. 이런 경우에 우리가 수면 호흡 장애가 나타나게 되는데요. 우선
어느 곳이 막혀져 있는지 아하. 그것을 알아보는 것이 굉장히 중요합니다. 네. 네. 아까 과장님께서 설명해 주시는 거 보니까 그 그림에서 목젖 부위라든지 네. 혀 부분이 많이 막히더라고요. 네, 그래서 네, 맞습니다. 그 막힌 부위를 정확하게 진단해서 네. 평가를 좀 잘해 주시는 게 필요할 텐데 네. 그 평가에 대해서 좀 더 설명해 주십시오. 네. 일단은 코부터 말씀을 드리겠습니다. 네. 이 코의 경우는 그 비내시경과 우리가 부비동 컴퓨터 단층 촬영, 일명 CT라고 부르죠. 이걸 통해서 비중경 망곡증이 있는지, 코 칸막이가 휘어 있는 걸 비중경 망곡증이라고 부르는데요. 네네. 또 하비각기가 살이 쪄 있는지, 비유가 되어 있는지, 또 알레르기성 비염 등에 의해서 코막힘이 있는지 진찰을 하게 됩니다. 이 사진을 보시면 우리가 이 환자 같은 경우에는 왼쪽으로 칸막이가 상당히 많이 휘어 있어서 뒤쪽에 정상적인 구조물이 보이지 않고 있습니다. 네. 그리고 이 환자의 CT인데요. 칸막이가 휘어 있으면서 반대쪽에 점막이 부어 있는 것을 볼 수가 있습니다. 다음으로는 이제 구강 내 신체 검사를 해야 되는데요. 일단 구강 내 신체 검사를 할 때는 입천장의 높이를 먼저 보게 됩니다. 네. 이게 만성적인 구강호흡을 통해서 코골이가 있으면 구강으로 호흡을 하니까요. 그래서 입천장이 이렇게 오른쪽의 사진처럼 높아져 있는 경우도 있고 또 입천장의 높이가 굉장히 낮은 사람들이 많습니다. 그리고 편도의 크기라든지 아니면 혀의 크기 또 이것들이 서로 상관관계가 어느 정도 있는지 알아보는 것도 굉장히 중요합니다. 네. 자, 이 그림은 그 2004년도에 그 미국의 프리드만 선생님이 우리가 영국의 입천장이죠. 그다음에 네. 편도, 그다음에 혀의 크기의 상관관계를 분류하신 그림입니다. 그래서 우리가 이 그림을 보고 환자군에 따라서 정확하지는 않지만 구강 내 수술을 했을 때 네. 어느 정도 효과를 볼 수 있는지 대충 예측을 할 수 있습니다. 단적인 예로 우리가 편도가 큰 환자나 아니면 혀의 두께가 작은 환자에서 우리가 구강 내 수술을 했을 때 수술의 효과가 높다고 볼 수가 있습니다. 아. 그리고 이제 마지막으로 그 후두 신체 검사를 할 수가 있습니다. 네. 동영상을 보면서 말씀을 드리겠습니다. 먼저 그 굴곡형 비인강 내시경을 코를 통해서 우리가 집어넣은 다음에 네네. 음압을 가하게 됩니다. 그렇게 되면 이렇게 협착 부위가 보이게 되고요. 예. 특히 혀의 뿌리 부분, 설기저부죠. 그 다음에 후두 부위를 일명 이렇게 좁아져 있는 걸 보게 되는데 이 방법을 뮬러 방법이라고 부르게 됩니다. 네. 그래서 이 굴곡형 비인강 내시경으로서 특히 후두의 신체 검사를 할 수가 있습니다. 네, 네. 그렇게 되겠군요. 네, 네. 저는 이제 좋은 검사법들이 많이 있어서 제대로 된 진찰이 되겠다 하는 네. 생각이 들어가는데 어떤 분은 이제 코를 너무 심하게 골고 숨을 못 쉬어서 네. 가서 진찰하러 갔더니 하룻밤 병원에서 주무시고 네, 네. 이렇게 좀 제대로 검사를 좀 해야 됩니다. 네, 그게 네. 가장 중요한 검사입니다. 이런 말을 했다 그러더라고요. 네, 네. 어떤 검사법인지 좀 알고 네, 싶습니다. 원장님이 정말 제대로 들으셨네요. 네. 그래서 우리에게 가장 많은 정보를 주는 게 바로 이 화면에 나와 있는 것처럼 수면 다운화 검사입니다. 네. 한마디로 말씀드리면 가장 중요하고 기본적인 검사라고 볼 수가 있습니다. 이제 여러 가지 장치를 달고 우리가 6시간에서 8시간 정도 편안한 수면실에서 우리가 수면 전반에 대한 정보를 특히 코골이나 수면 호흡증, 무호흡증이 있는지 이런 대한 정보를 얻어서 우리가 치료의 방향을 결정하게 됩니다. 네. 어떤 사람이 해야 되고 어떻게 하는 것인지 좀 더 알고 싶습니다. 네. 일단은 수면 다운화 검사의 검사 대상자는 코골이나 수면 무호흡증이 있다는 말을 들었을 경우에는 반드시 해야 됩니다. 네. 또 낮에 굉장히 주간 졸음이 오시는 분들, 왜냐하면 이런 분들은 숙면을 못 취하고 우리가 렘 수면에 못 들어가기 때문에 그러거든요. 예. 그래서 이런 분들은 검사를 받으셔야죠. 교통사고도 가장 치명적인 것이 졸음운전이라고 맞습니다. 그러죠. 예, 바로 그런 분들은 다운화 저녁에 검사를 잠을 못 받으죠. 자서 그런 거죠? 네, 맞습니다. 낮에 졸림 증상. 네, 맞습니다. 예, 예. 그 외에도 아침에 일어나면 입안이 건조한 분들, 우리가 구강 건조증이라고 부르죠. 입을 벌리고 자기 때문에 그렇게 나타나는 증상이 있으면 수면 다운화 검사를 하셔야 되고요. 다음에는 아침에 일어났는데 굉장히 개운하지 않는 분들이 있어요. 네. 이분들은 그 숙면을 취하지 못했기 때문에 그런 거기 때문에 우리가 다운화 검사를 받으셔야 되고 또 잠꼬대가 있는 분들, 또 잘 조절되지 않는 고혈압이나 당뇨가 있는 분들은 반드시 수면 다운화 검사를 받으셔야 됩니다. 네. 우리가 이제 수면 다운화 검사에는 두 가지 종류가 있습니다. 저희 병원에서 다운화 검사하는 모습인데요. 네. 일단은 그 20개의 센서를 부착하고 검사하는 표준형이 있고요. 그다음에 우리가 수면 무호흡과 산소 포화도만을 체크하는 우리가 간이형이 있습니다. 근데 이제 편유형 같은 경우에는 여러 가지 센서를 가지고 이제 우리가 검사를 하기 때문에 예를 들어서 뇌파라든지 안구 운동, 또 네네. 턱의 움직임, 또 무호흡이나 조흡, 또 코골이 같은 거, 아니면 가슴과 복부 운동 이런 것을 체크하고요. 심전도나 심장
박동수, 호흡수, 산소 포화도, 다리의 움직임까지 정말 많은 검사를 하게 됩니다. 그래서 네. 환자의 그 수면 중의 문제점과 또 상호 연관성, 그다음에 심각한 정보를 얻어서 네. 치료의 방향을 결정하게 됩니다. 이게 여담이지만요. 네네. 이게 사실 환자가 수술을 받을 경우에 수면 다원화 검사를 받지 않으시면 의료보험 적용을 수술이 받을 수가 없습니다. 네. 예. 동영상을 보면서 말씀을 네네. 드리겠습니다. 저희 병원에서 다원화 검사를 받으시는 분인데요. 네. 수면 다원화 검사는 일단 뇌파와 여러 생리적인 활동을 측정하여 잠의 깊이를 알 수가 있습니다. 그리고 이제 코골이와 무호흡증이 수면에 얼마나 영향을 미치는지 보여주면서요. 수면 시에 심장 박동수, 호흡수, 또 체내 산소 농도 등을 측정하여 수면 호흡 장애가 우리 몸에 어떠한 영향을 미치는지 알아보는 방법입니다. 네. 또 어떨 때는 제 주변에도 있는데 다리가 일정 주기로 떨리신 분들이 계셔요. 이제 이런 분들이 숙면을 이런 거로 인해서 우리가 방해되지 않는지, 그리고 네. 또 치료 방향을 결정하는데 굉장히 중요한 검사라고 볼 수가 있습니다. 네. 저도 과장님한테 치료받으러 가면은 네, 수면 언제든지 다원 오십시오. 검사를 네. 받아야 되겠군요. 네, 맞습니다. 하루 저녁을 그럼 병원에서 자야 됩니까? 네, 맞습니다. 가장 핵심적인 중요한 검사다. 네, 맞습니다. 이렇게 보면 되겠군요. 네, 네, 네. 그러면 이제 그 검사를 통해서 나온 자료를 가지고 해석을 좀 잘해야 될 것이고, 네, 네, 네. 또 내시경 검사도 한다고 들었습니다. 네, 네, 좀 네. 소개해 주셔야 되겠습니다. 네, 네. 일단은 수면 다원화 검사 기록지입니다. 이게 6시간에서 8시간 검사한 건데 일부만을 가져왔습니다. 네. 시청자분들이 잘 안 보이실 수도 있는데요. 이 위에 있는 2개가 바로 이제 눈동자의 움직임을 보는 그림이고요. 이 검정색 4개가 뇌파입니다. 그리고 우리가 수면 무호흡이 있는지, 또 코골이가 있는지, 또 산소 포화도, 심전도, 호흡수 이런 것을 다 체크합니다. 근데 오른쪽에 있는 그림은 무호흡증 환자의 수면 다원화 검사 기록지인데요. 여기 하늘색으로 보이는 부분이 무호흡이 있는 다원화 검사 기록입니다. 그러면서 네. 우리 뇌가 깨게 되니까 뇌파가 변화가 생기는 거죠. 아하. 우리가 일명 각성이 동반된다고 하는데, 그러면서 산소 포화도가 떨어지는 모습을 볼 수가 있습니다. 네. 우리가 이제 수면 다원화 검사를 해석을 해야 되는데요. 앞전에도 말씀드렸듯이 우리가 무호흡과 저호흡의 숫자를 1시간당 횟수를 세게 됩니다. 네. 그래서 정상인 경우에는 1시간당 5회 미만인 경우를 우리가 정상이라고 부르고요. 네네. 경도인 경우는 우리가 1시간당 5회에서 15회, 또 중등도인 경우는 1시간당 15에서 30회가 나오면 중등도의 수면 호흡 장애가 있다. 네. 또 30회 이상이 나면 아하. 중증의 수면 호흡 장애가 있다고 말씀을 드릴 수가 있습니다. 저 때마다 사실은 또 숨을 쉬기 위해서 잠을 깨는 거죠? 맞습니다. 네. 예. 그래서 반드시 치료를 해야 되죠. 네. 그리고 이제 수면 내시경 검사가 있습니다. 이 수면 내시경 검사는 요즘은 위 내시경처럼 소량의 정맥 수면제를 투여해서 시행하는 수면 내시경 검사입니다. 네. 한마디로 잘 때 나타나는 증상이기 때문에 수면 내시경 검사를 통해서 수면 중 막히는 부위와 정도를 더 정확하게 알 수 있는 굉장히 좋은 방법입니다. 네. 네. 그래서 이제 그동안 코는 골았는데 좀 방치했던 분들이 과장님 설명을 듣고, 이건 정말 좀 치료를 좀 해봐야 되겠다. 이런 생각 가지실 분 많으실 네. 것 같아요. 내 얘기다. 네. 그러실 것 같은데, 네. 제대로 좀 치료할 수 있는 방법이 어떤 것들인지 알고 싶습니다. 일단은 뒤에도 이제 말씀을 드리겠지만, 이 코골이와 수면 호흡 장애는 크게 4가지로 나눌 수 있습니다. 네. 이 치료에서 첫 번째로 생활 습관의 개선을 하셔야 되고요. 그다음에 수술을 하실 수가 있습니다. 또한 뒤에 말씀드릴 양압기를 착용하고 주무시는 방법이 있고요. 또 흔치는 않지만 구강 내 장치를 하고 자는 방법이 있습니다. 근데 이제 우리가 치료의 성공률을 높이기 위해서는 몇 가지 생각해야 할 게 있는데요. 네. 먼저 치료의 성공률을 높이기 위해서는 앞에도 말씀드렸듯이 막히는 부위를 정확하게 검사를 해야 되고요. 네. 또 수면 다원화 검사를 통해서 정확하게 환자가 치료 방향이 어떤 쪽으로 가야 되는지 분석하는 게 중요합니다. 그리고 만약 환자가 수술을 하는 경우에는 막히는 부위를 모두 넓혀주는 우리가 멀티레벨 수술, 또 다단계 네. 수술이라고 부르게 되는데요. 그런 수술을 반드시 해야 되고, 또한 앞서 보여드렸던 사진처럼 환자의 상태에 따라 생활 습관 개선, 그다음에 수술, 또 구강 내 장치, 양압 호흡기 등의 치료를 병용해서 치료를 할 수가 있습니다. 네. 네. 치료 중에서 이제 맨 먼저 생활 습관 개선 말씀 네네. 주셨거든요. 네네. 거기에 좀 더 구체적으로 말씀해 주시고 수술도 아울러 설명해 주시면 네, 고맙겠습니다. 그렇게 하겠습니다. 일단 생활 습관의 개선이 굉장히 중요한데 먼저 체중을 빼셔야 됩니다. 아하. 일부 예. 보고에 의하면 사실 10% 우리가 체중이 늘 때마다 우리가 수면 무호흡증의 악화가 30% 이상 악화된다는 예. 말이 있고 10% 감량할 때마다
수면 무호흡이 26% 감소된다는 말이 있습니다. 그래서 체중 조절이 먼저 가장 중요하고요. 그러니까 살이 찌면은 목에도 살이 많이 찐다. 맞습니다. 예, 원장님. 그래서 안을 좁게 만들어버려요. 네, 맞습니다. 예. 그래서 체중 조절이 중요하고 네. 또 우리가 근긴장도가 떨어지기 때문에 우리가 코골이라든지 무호흡이 생기는 거기 때문에 규칙적인 운동으로서 근긴장도를 올려주는 게 굉장히 중요합니다. 네. 또 어떤 분들은 옆으로 자면 무호흡이나 코골이가 없어진 분들이 계십니다. 그래서 옆으로 누워서 자는 방법도 굉장히 좋은 방법인데요. 시중에는 이 옆으로 자게 하는 그 기계까지 지금 판매가 되고 있습니다. 네. 또 잠자기 전에 우리가 술이라든지 수면제를 복용하는 것은 절대로 하시면 안 되고요. 술 드신 분들이 저녁 내 많이 맞습니다. 드시거든요. 술을 네. 드시거나 그러면 근육이 더 처지게 되고 긴장도가 목젖 부위가 떨어지죠. 더 처져버리는 네, 거군요. 혓바닥도 더 처지게 예, 되고 예, 예. 무호흡이나 코골이가 더 심하게 되시죠. 그렇군요. 예, 그리고 네. 이제 코막힘에 대한 약물 복용을 할 수가 있습니다. 그래서 그 수술적 치료는 앞서도 말씀드렸지만 우리가 숨 쉬는 길에 막히는 부분을 모두 넓혀주는 수술을 해야 됩니다. 그래서 성인의 경우에는 이 2군데 이상의 막히는 부위를 가지고 있으므로 이 부위를 모두 넓혀주는 수술을 하는 게 굉장히 중요하고요. 네. 그 2000년도 이전 한마디로 말씀드리면 1990년도에는 구강내 수술만 했습니다. 그래서 입안 수술만 했기 때문에 환자들이 수술을 받고 나서 수술이 효과가 없다. 다시 예. 재발했다. 그리고 굉장히 치료의 그 성공률이 많이 떨어졌죠. 근데 예. 이제 2000년대 이후에는 이렇게 여기 나와 있는 것처럼 멀티레벨 수술, 막히는 부위를 모두 해결해주는 이런 수술을 했기 때문에 굉장히 치료의 성공률이 높아지고 있습니다. 코에서 막혔냐, 목젖에서 막혔냐, 맞습니다. 예, 저 혀뿌리에서 막혔냐, 그걸 네. 정확하게 찾아주는 것이 진단 잘하는 게 중요하겠군요. 맞습니다. 네. 예. 수술적인 요법 코부터 좀 자세하게 설명해 주시면 네, 좋겠습니다. 말씀을 드리겠습니다. 일단 원장님이 성형외과시니까 코 수술 네. 많이 하실 것 같습니다. 네. 그래서 먼저 코에 그 오른쪽과 왼쪽을 나누는 칸막이인 그 비중격 망곡증 수술이 있습니다. 네. 그 우리나라의 성인의 그 약 절반 정도가 비중격이 휘어 있는 비중격 망곡증이 있는데요. 사실 그 모든 환자가 수술이 필요한 건 아닙니다. 네. 그래서 코막힘이 있다거나 또 코막힘으로 인해서 우리가 수면 호흡 장애가 있다면 반드시 수술적 치료를 해야 됩니다. 네. 여기 있는 그 사진처럼 우리가 이 환자 같은 경우는 왼쪽으로 칸막이가 상당히 많이 휘어 있어서 예. 그 정상적인 뒤쪽 구조물이 보이지 않습니다. 근데 수술을 하고 나서 칸막이가 굉장히 반듯해졌고 뒤에 있는 정상적인 구조물들이 보이고 있습니다. 네. 그 외에 우리가 비각계 수술을 들 수가 있는데요. 우리가 이제 알레르기성 비염이 있다거나 또 하비각계가 부어 있는 우리가 비후성 비염이라고 부르는데 이런 게 있는 경우에는 우리가 수술적 치료를 해야 됩니다. 예전에는 그 수술을 할 때 절개를 해서 하는 수술을 많이 했는데요. 네네. 요즘은 그런 수술을 잘 하지 않고 여기 그 영상에 나와 있는 것처럼 2mm짜리 핀처럼 생긴 우리가 미세 절삭기를 이용한다거나 우리가 코블레이터라고 부르는 우리가 고주파를 이용해서 수술을 하게 됩니다. 그래서 수술 전에 점막에 부어서 뒤쪽 구조물이 보이지 않았는데 수술 후에 뒤에 있는 정상적인 구조물이 보이는 영상입니다. 네. 그리고 이제 비중격 수술과 함께 비각계 수술을 같이 하는 경우가 훨씬 더 많습니다. 아하. 네. 코에서 막혔을 때. 네네네. 근데 이제 또 안쪽에서 수술하시는 분들 굉장히 많더라고요. 네네네. 목젖 부위. 네네네. 예. 뭐 네. 편도 네네. 잘라냈다 그런 분들 많으십니다. 네, 맞습니다. 네네. 우리가 이제 입안, 구강의 수술로서 가장 대표적인 게 이제 영구개 수술이죠. 그래서 이제 그 영구개 수술 중에서 편도와 네. 영구개를 동시에 우리가 수술을 하는 구개수, 구개인두 성형술이 가장 대표적인 예입니다. 여기 영상을 보시겠습니다. 수술 전에 환자가 그 목젖과 우리가 혀 있는 데가 굉장히 좁아져 있는 사진을 보이고 있습니다. 네. 그래서 환자를 편도를 제거하고 그 다음에 우리가 영구개를 수술해 줌으로써 구강을 굉장히 넓혀주고 이건 이제 사진이 2차원적이라서 공간이 보이지 않지만요. 네. 3차원적으로 본다면 입천장과 우리가 목구멍 넘어가는 인두라고 부르는데 굉장히 네. 공간이 넓은 장점이 있습니다. 넓어지는. 그 다음으로 수술로서는 근데 이제 구개수, 구개인두 성형술은요. 그 수술 후에 굉장히 통증을 많이 동반합니다. 그래서 환자들이 굉장히 힘들어 하시죠. 예. 그래서 요즘은 수술 후에 통증이 적으면서도 효과가 비슷한 구개 근육 절제술을 많이 하게 됩니다. 그래서 영상을 보시면요, 이 환자의 그 목젖 위에 우리가 구개 근육의 일부를 절제를 하고 그 여러 겹으로 꼬매게 됩니다. 그렇게 되면 굉장히 넓어진 이런 사진을 볼 수가 있습니다. 특히 편도가 작은 환자에서 굉장히 효과가 좋은데요. 이제 이런 환자들은 앞서서 말씀드렸지만 통증이 적으면서 네. 출혈의 가능성이 적기 때문에
이 구개근육 절제술을 요즘은 많이 하는 편입니다. 수술 방법도 많이 개선됐군요. 네, 맞습니다. 네. 그리고 이제 혀 수술이 있습니다. 우리가 혀 기저부, 네. 설 기저부를 우리가 수술할 수 있는데 가장 대표적인 예가 이 고주파를 가지고 수술하는 방법입니다. 여기 있는 영상처럼 저희가 가장 많이 사용하는 게 이 코블레이터라는 고주파인데요. 이 고주파를 가지고 이게 그 핀처럼 생겼습니다. 이것도. 그래서 혀 기저부에다가 여러 바늘을 꽂아서 저희가 네. 이제 축소하는 수술을 하는데 동영상을 보면서 말씀을 드리도록 하겠습니다. 먼저 이제 설 기저부에 우리가 그 식염수 같은 걸 집어넣어서 약간 부풀인 다음에 이 코블레이터를 이용해서 설 기저부를 꽂고 우리가 축소하는 수술을 합니다. 근데 이 수술은 사실 5분도 걸리지 않는 수술입니다. 네. 그래서 출혈도 적고 통증도 거의 없기 때문에 저희가 다른 수술과 같이 동시에 할 수 있다는 큰 장점이 있습니다. 저렇게 잘라내거나 뭐 이렇게 다 혀를 축소시켜도 기능이나 다른 것은 전혀 없습니다. 예, 전혀 기능은 이상이 없습니다. 네. 코골이와 수면 호흡 장애를 주제로 광주 기독병원 이비인후과 전문의 박병철 과장님과 함께 상담 나누고 있습니다. 이제 가장 뭐 많은 치료가 또 어떤 분 보니까 이렇게 산소호흡기처럼 집에서 걷는데 좀 불편했다 이런 것들이 있더라고요. 어떤 치료법인지 좀 소개해 주셔야 되겠습니다. 네, 먼저 그걸 말씀드리기 전에 구강내 장치부터 말씀을 드리도록 하겠습니다. 예. 이게 이제 수술 후에 할 수 있는 방법이 두 가지 방법이 있는데 첫 번째 방법이 구강내 장치입니다. 이 구강내 장치는요, 그 아래 턱뼈와 혀 등의 위치를 재조정해서 수면 호흡 장애를 치료하는 굉장히 좋은 방법 중에 하나입니다. 대신 이제 착용이 굉장히 불편하고요. 네. 잘 때 우리가 입을 벌리기 어렵다는 굉장히 단점이 있습니다. 이 그림은 우리가 구강내 장치를 하기 전과 한 후의 그 사진인데요. 여기 보시면 그 착용하지 않았을 때는 턱이 안쪽으로 좀 들어가 있고 우리가 기도가 막혀 있는 숨구멍이 막혀 있는 영상을 볼 수가 있습니다. 근데 구강내 장치를 하고 나서 우리가 아래 턱뼈와 혀를 재조정함으로써 공간이 굉장히 넓어진 숨길이 굉장히 넓어진 영상을 볼 수 있습니다. 이렇게 해박적 구조가 문제 있거나 수술에 적응증이 안 되는 분들한테는 구강내 장치도 굉장히 좋은 방법 중에 하나입니다. 저녁마다 끼고 자야 되겠군요. 네, 그런 단점이 좀 있습니다. 네, 습관화될 때까지는 좀 불편하겠다. 네, 맞습니다. 그 외에도 비수술적 방법으로서 가장 효과가 좋은 게 바로 지속적 양압기, 우리가 영어로는 CPAP 이렇게 부르게 되는데요. 네. 이 지속적 양압기는 여기 영상에 나와 있는 것처럼 특별히 그 디자인된 우리가 마스크를 통해서 기도로 공기를 운반하는 기계입니다. 그래서 이 기계를 통해서 생성된 공기를 흡입하면요, 기도가 이렇게 충분히 이 영상에처럼 우리가 열리게 되고 그러면서 수면 호흡 장애로 나타날 수 있는 다양한 증상들을 완화할 수가 있습니다. 아하. 그래서 이제 상당히 가장 좋은 치료법이라고 설명을 해주셨습니다만 저렇게 저녁에 자고 자려면 정말 답답하고 좀 공포스럽기도 하고 그러지 않을까 생각이 들어가거든요. 단점은 어떤 것이 있습니까? 네, 맞습니다. 아주 좋은 질문하셨습니다. 이게 장점만 있는 건 아니죠. 모든 게. 장점은 말씀드렸던 것처럼 효과가 그 우리 코골이나 무호흡 조흡까지 거의 100% 잡을 수 있는 굉장히 좋은 방법입니다. 근데 이제 단점은 말씀하신 것처럼 착용 시 굉장히 좀 불편함이 있습니다. 그래서 적응 기간이 좀 필요하고요. 소음이 그렇게 크지는 않지만 소음이 있기 때문에 같이 주무시는 분이 좀 불편해할 수가 있습니다. 그리고 이제 코로 공기가 들어가기 때문에 오랫동안 착용 시에는 구강 및 비강에 건조감이 생겨서 환자의 수능도가 좀 낮아지는 편입니다. 하지만 앞서서도 말씀드렸지만 우리가 1시간당 무호흡과 조흡의 숫자가 30회 이상 나오는 중증의 수면 호흡장애 환자에서는요, 1차적 치료로 우리가 생각을 해야 됩니다. 아하, 가장 좋은 치료법이다. 그 치료 결과는 좀 궁금합니다. 네, 일단은 환자의 그 영상을 보면서 말씀을 드리도록 하겠습니다. 이 환자 같은 경우에는 정말 중증의 수면, 무호흡과 호흡장애가 있었던 환자인데요. 이 환자 같은 경우에 그 수면 다원화 검사의 결과를 양압기를 착용해서 결과를 보여드리도록 하겠습니다. 무호흡이 있었던 환자가 여기 보시면 무호흡이 전혀 없는 정상적인 패턴의 호흡을 보이고 있고요. 코골이가 불규칙적으로 있었던 영상들이 정상적인 호흡을 가지고 있는 패턴을 보여주는 정상적인 패턴의 다원화 검사를 양압기를 착용하고 된 결과입니다. 그리고 이제 다음 사진은 우리가 이제 양압기를 착용하기 전과 후에 보여주는 그 수면 주기 그래프인데요. 한마디로 말씀드리면
자기 시작에서 깨어나기 전까지 하나의 그래프로 나타낸 그림이라고 생각하시면 됩니다. 네. 이 하늘색으로 보이는 게 환자가 무호흡이 있었던 그 장면이고요. 네. 이 파란색으로 보이는 것은 환자의 코골이에 있었던 어떤 장면을 보여주는 겁니다. 그러면서 아주 진한 하늘색으로 보이는 것은 산소포도가 굉장히 많이 떨어져 있는 그런 심각한 중증의 수면 호흡장애가 있었던 환자인데 양압기를 착용하고 나서 수면 주기 그래프를 보시면 코골이라든지 아니면 수면 무호흡이 양압기를 착용한 후에 사라진 결과를 보이고 있습니다. 네. 그래서 이제 어떤 분 보니까 착용하신 후에 새로운 세상을 찾은 것 같다. 낮에 졸리운 증상도 없고 네. 피곤한 것도 없다. 네. 그런 말을 하더라고요. 네. 그래서 아무튼 익숙해질 때까지 좀 시간 네. 투자하는 것이 필요하지 않을까. 네, 네. 이런 생각도 좀 들어갑니다. 네, 네. 그래서 아까 제일 중요한 것이 말씀해 주실 때 성인 만성 질환과 이것이 관련이 있다. 네. 코골이 무호흡증이. 네, 네. 그래서 그러면 저런 양압기라든지 수술을 통해서 잘 치료하면 네. 그런 만성 질환까지도 잘 치료될 수 있는 것인지 네, 알고 네. 싶습니다. 네, 아주 좋은 질문 하셨습니다. 일단 그 대표적인 몇 가지 연구를 가지고 설명해 드리도록 하겠습니다. 이거는 그 고혈압이 가진 환자에서 양압기를 사용한 게 혈압이 조절되는 양상을 보여주는 그래프입니다. 네. 우리가 양압기를 사용한 후에 파란색 그래프처럼 혈압이 조절이 잘 되는 경우를 보여주는 그림이고요. 다음 영상은 우리가 수면호흡장애를 가지는 당뇨 환자들에서 우리가 수면호흡장애를 치료를 하였을 때 우리가 200 이상이던 식후 2시간 혈당이 125에서 140 정도로 조절이 잘 되어진다는 결과를 나타낸 굉장히 유명한 연구 결과입니다. 예. 마지막으로 그 우리가 수면호흡장애를 가진 그 심혈관 환자들의 생존율을 우리가 비교를 했습니다. 근데 수면호흡장애를 치료하지 않으면 시간이 지날수록 그 개월수가 계속 지날수록 생존율이 굉장히 떨어지는 양상을 보이고 있습니다. 네네. 그 외에도 굉장히 많은 연구들이 되고 있습니다. 그래서 이 수면호흡장애를 치료를 하지 않으면 그 만성 성인 질환들이 굉장히 악화되기도 하고 네. 잘 조절이 되지 않는다는 보고들이 굉장히 많기 때문에 네네. 굉장히 적극적인 치료를 해야지만이 만성 성인병도 조절이 잘 될 수가 있습니다. 정말 고혈압, 당뇨라든지 심장 질환은 우리 몸을 그 소리 없이 갉아먹는 생명을 앗아가는 중요한 질환 아니겠습니까? 그런 것과 관련이 되고 또 이렇게 코골이 호흡을 잘 치료함으로써 그런 것들까지 해결될 수 있다고 하니까 정말 잘 오늘 좀 듣고 내가 대상이 되는지 한번 점검을 꼭 해보는 기회가 됐으면 좋겠다. 이런 생각이 들어갑니다. 그렇다면 이제 아까 수술법 설명해 주셨고 양압기 설명해 주셨거든요. 그 과장님 같으면은 뭐 환자가 왔을 때 뭐 장단점이 있겠습니다만은 어떤 치료법을 선택하겠습니까? 굉장히 좋은 질문 하셨습니다. 네. 왜냐하면 제가 환자들이라든지 환자 보호자들에게 가장 많이 듣는 질문 중에 하나입니다. 네. 여기 영상을 보시면요. 앞서서도 간단히 언급했지만 양압기는 효과가 굉장히 좋습니다. 반면에 이 평생 착용해야 한다는 굉장히 단점이 있습니다. 네. 수술은 모든 환자가 수술에 효과가 있는 건 아니지만 또 수술의 회복 기간이 굉장히 필요합니다. 그래서 굉장히 딜레마에 빠질 때가 많습니다. 일단 저의 경우를 말씀드리면 네네. 일단 젊은 환자들 같은 경우에는 일단 수면 다원화 검사 결과를 보고요. 단순 코골이라든지 아니면 경증이라든지 중등도의 수면 호흡 장애가 있으면 네네. 우리가 막힌 부위를 모두 해결해주는 그 멀티 레벨 수술을 먼저 권유를 합니다. 왜냐하면 그 양압기는 평생 착용을 해야 하기 때문에 젊은 환자들 같은 경우에는 특히 수능도가 오랫동안 하기가 어렵습니다. 수능도가 낮기 때문에요. 그래서 하지만 그 다원화 검사 결과에서 우리가 이제 중증, 즉 이제 무호흡과 저호흡의 수치가 30회 이상 나오는 경우에는 상황에 따라서 젊은 사람이라 하더라도 네네. 우리가 양압기 치료를 고려해 볼 수가 있습니다. 다음으로는 우리가 60세 이상의 고령 환자를 우리가 볼 수가 있는데요. 네. 이런 환자 같은 경우에는 그 다원화 검사 결과가 중등도 이상이면 먼저 우리가 이제 양압기 치료를 먼저 권유하게 됩니다. 그리고 이제 이런 것만 하시는 게 아니라 그 체중을 조절한다든지 아니면 생활 습관의 개선을 하신다면 훨씬 치료의 효과를 높일 수가 있습니다. 왜냐하면 이게 체중을 감량하시면 압력이 떨어지기 때문에 환자가 수능도가 더 높아집니다. 네. 그래서 그 외에도 우리가 수술 후에 또 이제 양압기나 구강내 장치를 할 수가 있습니다. 왜냐하면 효과가 좀 떨어진다거나 네네. 만족하지 못하는 수준이 되면 양압기나 구강내 장치를 또 할 수가 있고요. 또 양압기나 구강내 장치에 적응하지 못한 분들은 또 수술적 치료를 할 수가 있습니다. 이렇듯이 영상에서 보여드리는 것과 마찬가지로
그 환자에게 맞는 다양한 치료 방법을 이용한다면 그 치료의 효과를 굉장히 극대화시킬 수가 있습니다. 네. 네. 그래서 이제 양압기는 나는 착용하지 못하겠다 해서 수술을, 그러니까 어떤 자료를 제가 봤더니 50% 환자에 적용이 되는데 수술은 효과가 50%밖에 없다. 지금도 그런 말이 통용되는지 모르겠습니다. 꼭 그렇지는 않습니다. 환자를 예. 말씀드렸듯이 정확하게 진단하고 멀티 레벨을 수술을 한다면 수술도 효과가 굉장히 좋은 경우가 많습니다. 네, 그렇게 되겠군요. 이제 성인 무호흡 여기에 대해서 수면 호흡장에 대해서 설명을 해주셨습니다만은 소아들도 이렇게 코골이가 상당히 많다고 들었습니다. 굉장히 많습니다. 예, 예. 거기에 대해서 좀 소개해 주셔야 되겠습니다. 네, 그것도 굉장히 좋은 질문이신데요. 네. 이 짧은 시간 내에 저희가 이제 소아의 어떤 수면 호흡장애에서 다 말씀드릴 수는 없습니다. 그런데 이제 소아의 경우에는 그 앞서서도 말씀드렸지만 성인에 비해서 숨 쉬는 길이 굉장히 짧습니다. 그래서 네. 주로 우리가 편도, 일명 이제 구개 편도죠. 그 다음에 아데노이드, 인두 편도라는 것 때문에 코골이나 무호흡증이 생기게 됩니다. 이제 이런 증상들이 있으면 앞서서 말씀드렸지만 우리가 잘 때 성장 호르몬 분비가 되는데 성장 호르몬 분비가 되지 않기 때문에 성장 발육에 문제가 생길 수가 있죠. 그리고 이제 굉장히 집중력이 떨어집니다. 네. 그러면서 우리가 산만하게 되고요. 또 입을 벌리고 자기 때문에 우리가 얼굴이 변형이 생길 수가 있습니다. 또한 부종교합이 생깁니다. 우리가 입을 벌리면서 생활하기 때문에 위턱과 아래턱이 성장을 해야 되는데 부적절하게 성장하기 때문에 부종교합이 생기죠. 네. 원장님이 뭐 성형외과시니까 잘 아시겠지만 요즘 뭐 미용수로서 알려진 그 양악수술 같은 경우는 이런 부종교합을 네. 수술하는 거거든요. 그래서 네. 부종교합이 생길 수 있으니까 반드시 치료를 하셔야 되고요. 또 야뇨증이 있다거나 가장 중요한 것은 성인 수면 호흡장애로 될 수가 있어서 네. 성인뿐만 아니라 우리가 그 소아의 수면 호흡장애, 코골이나 무호흡증이 있는 소아들도 매우 적극적인 치료가 필요합니다. 학습 장애라든지 부모님들이 가장 걱정하는 거 그거 아니겠습니까? 네, 맞습니다. 근데 키 크는데도 상당히 지장이 있을 것 네, 같아요. 성장 호르몬 분비가 안 되기 때문에 키가 네. 작아지게 됩니다. 그래서 어떤 아이 보니까 워낙 나대고 산만해서 이제 ADH 네, 이렇게 맞습니다. 알고 이제 진단을 계속 치료를 했는데 치료가 안 돼서 보니까 수면 호흡 장애가 그런 증상을 보였다. 네, 맞습니다. 이런 분 봤거든요. 그럴 수도 있습니까? 네, 맞습니다. ADH 환자들도 소아들 검사를 해보면요. 예, 예. 이 수면 호흡장애 환자들이 굉장히 많습니다. 네. 먼저 이게 수면 다운화 검사나 이비인후과를 오시거나 전문 클리닉에 가셔서 진찰을 받으시는 게 굉장히 중요합니다. 네. 시청자 질문 있으십니다. 48세 남성이신데요. 치료받기 전후에 준비할 점이나 주의할 점은 무엇인가요? 질문 주셨습니다. 네, 일단 그 수면 다운화 검사를 받으실 경우에는요, 검사 당일날 낮잠을 주무시면 절대로 안 됩니다. 이제 검사실에서 충분히 잘 수 있도록 우리가 저녁 식사를 충분히 하시고 오시고요. 그 따뜻한 물로 샤워를 하고 오시는 게 좋습니다. 그 만약 환자분께서 수술을 받았을 경우에는 약 2주 정도 음식을 부드럽게 드시는 게 좋고, 특히 자극성 있는 음식을 먹지 않으신 게 좋습니다. 또 그 양압기 치료를 받으셨을 경우에는요, 우리가 이제 안경도 도수가 있듯이 처음에는 환자에게 맞는 그 압력이 있습니다. 그 압력을 찾아서 우리가 2 내지 3주 동안 우리가 시험적 착용을 해서 적응하시는 게 좋습니다. 네. 지금까지 광주기덕병원 이비인후과 전문의 박병철 과장님을 모시고 코골이와 수면 호흡 장애에 대해서 상담해 드렸습니다. 너무나 친절하게 자세하게 설명해 주셔서 네, 고맙습니다. 감사합니다. 네. 마무리하시면서 시청자분들에게 당부 말씀해 주십시오. 네, 슬라이드를 보면서 말씀을 드리겠습니다. 일단 그 코골이와 수면 무호흡증의 치료에서 가장 중요한 것은 정확한 진단과 적절한 치료 방법을 선택하시는 겁니다. 그 앞서서도 말씀드렸지만 적절한 치료 방법의 선택을 위해서는 그 수면 다운화 검사라든지 상기도의 해부학적 검사를 통해서 막히는 부위가 어디가 있는지 반드시 알아볼 필요가 있습니다. 그리고 이제 코골이와 수면 무호흡증은 그냥 단순히 넘어갈 수 있는 수면 습관이 절대로 아닙니다. 우리 몸에 치명적 영향을 줄 수 있는 여러 슬라이드를 보여드렸죠. 그래서 반드시 치료해야 되는 질환이라는 인식을 가지는 게 굉장히 중요합니다. 시청자 여러분, 우리들의 자신감을 고양시키고 삶의 긍정적 시각을 갖게 하고 재충전시키고 우리들의 몸과 마음을 건강하게 하기 위해서 아무리 바쁘셔도 꼭 해야 할 일이 있다고 합니다. 바로 땀 흘리는 운동입니다. 몸과 마음의 건강은 땀 없이는 불가능하다고 전문가 선생님들 지적하십니다. 규칙적인 시간에 아침 일찍 일어나셔서 땀 흘리는 운동 해보십시오. 꿀 같은 깊은 잠에도 도움이 되겠습니다.
KBC 건강클리닉 오늘 순서 모두 마치겠습니다. 안녕히 계십시오.